వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు క్యారెట్ పూర్ణం ఉండ్రాళ్ళు ఎలా తయారు చేసుకోవాలో చూసేద్దాం. చాలా సింపుల్ రెసిపీ అండి, చాలా టేస్టీగా ఉంటుంది, అలాగే హెల్తీ కూడా. తప్పకుండా ట్రై చేసి మీ ఫీడ్బ్యాక్ని కమెంట్స్ ద్వారా తెలియచేయడం మాత్రం అస్సలు మర్చిపోవద్దు. ఈ రెసిపీని ఎలా తయారు చేసుకోవాలో చూసేద్దాం. ముందుగా ఒక ప్యాన్ తీసుకోవాలి, దానిలో కొంచెం నెయ్యిని వేసుకొని నెయ్యిని కరిగించుకోవాలి. నెయ్యి కరిగిన తర్వాత జీడిపప్పు బాదం పప్పు వేసుకొని బాగా వేయించుకోవాలి మీడియం ఫ్లేమ్లో పెట్టుకొని. చూసారు కదా, బాగా వేగిపోయాయి కదా. ఈ టైంలో 3/4 కప్పు దాకా మనం క్యారెట్ని తీసుకొని బాగా మిక్స్ చేసుకొని బాగా మగ్గేంత వరకు వేయించుకోవాలి. చూసారు కదా, కొంచెం కొంచెంగా వేగుతుంది కదా, ఇప్పుడు బాగా వేగిపోయింది కదా. ఈ టైంలో మనం కొబ్బరిని ఒక 1/4 కప్పు కొబ్బరి దాకా వేసేసుకొని బాగా వేయించుకోవాలి. చూసారు కదా, బాగా వేగిపోయాయి కదా ఈ రెండు. ఇప్పుడు మనం దీనిలో బెల్లాన్ని ఒక 1/2 కప్ దాకా వేసుకున్నాము. క్యారెట్ కొంచెం తీగా ఉంటుంది కదా, అందుకని నేను 1/2 కప్ వేసుకున్నాను, పర్ఫెక్ట్గా సరిపోతుంది. దీన్ని బాగా కరిగించుకోవాలి, కరిగించుకుంటే సరిపోతుంది అనమాట, ఉండలకి బాగా వస్తాయి. ఇప్పుడు కొంచెం ఇలాచీ పౌడర్ని కూడా వేసుకొని బాగా మిక్స్ చేసుకొని బెల్లం అంతా కరిగిన తర్వాత సరిపోతుంది. చూసారు కదా, బెల్లం కరిగిపోయింది కదా. ఇది మనం ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి పక్కన పెట్టేసేసుకుందాం. ఇప్పుడు మనం ఒక బాండీని తీసుకున్నాను, దానిలో ఒక గ్లాస్ వాటర్ వేసుకున్నాను, దానిలో కొంచెం చిటికెడు సాల్ట్ను వేసుకొని బాగా మరిగించుకోవాలి. ఇవి మరుగుతుంది కదా, ఈ టైంలో మనం తలకట్టుకి ఒక గ్లాసు బియ్య పిండిని వేసేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా బాగా మిక్స్ చేసుకున్న తర్వాత మూతి పెట్టేసుకొని చల్లార్చుకోవాలి. చల్లారిన తర్వాత చూస్తే ఈ విధంగా అయిపోతుంది. కొంచెం గోరువెచ్చగా ఉన్నప్పుడే దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా చూసారు కదా, ఈ విధంగా బాగా మిక్స్ చేసుకున్నాం కదా. ఇప్పుడు మనం ఏ సైజులో కావాలంటే ఆ సైజులో క్యారెట్ని కూడా బాల్స్లా చేసుకోవాలి. క్యారెట్ అనేది పాకంలాగా రానిచ్చుకోమాకండి, అలా చేసుకున్నారంటే గట్టిగా అయిపోతుంది, బెల్లం కరిగితే సరిపోతుంది అనమాట. ఇప్పుడు మనం పిండిని కూడా ఒక ముద్దలా చేసేసుకొని ఈ విధంగా మొత్తం స్ప్రెడ్ చేసుకుంటూ ఈ విధంగా చేసేసుకోవాలి. ఇప్పుడు మనం దీని మధ్యలో ఉండని పెట్టేసేసుకొని క్యారెట్ ఉండని పెట్టేసుకొని ఈ విధంగా క్లోజ్ చేసేసుకొని మనం బాల్స్లా చేసేసుకోవాలి. చూసారు కదా, ఈ విధంగా ఉండ్రాలన్నిటినీ చేసేసుకోవాలి. చూసారు కదా, ఈ విధంగా చేసి పక్కన పెట్టేసుకున్నాను. ఇప్పుడు మనం దీన్ని ఒక గిన్నెలో వాటర్ వేసుకొని బాగా మరిగించుకొని దానిపైన చిల్లులు గిన్నె పెట్టుకోవాలి. ఇప్పుడు దీనిపైన ఉండ్రాలు చేసి పెట్టుకున్నాం కదా, ఆ ఉండ్రాలను కూడా పెట్టేసుకోవాలి. ఈ విధంగా ఉండ్రాలను పెట్టేసుకొని మూత పెట్టేసుకొని 15 to 20 minutes స్టీమ్ చేసుకుంటే సరిపోతుంది. తర్వాత చూసారు కదా, పర్ఫెక్ట్గా ఉడికిపోయాయండి. అంతేనండి, సింపుల్గా ఉండే ఈ రెసిపీ మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.